తెలుగు లోగిళ్ళ అసలైన పండుగ సంక్రాంతి. ప్రతి వాకిట ముగ్గుల అలంకారం, పిండి వంటలు, కొత్త అల్లుళ్ళ రాక, బంధువులతో ఇళ్ళన్నీ కలకల. తెలుగువారు పెద్ద పండుగగా చేసుకునే ఈ సంక్రాంతి నిజానికి 4 రోజుల మహోత్సవం. పండుగ జరిగేది జనవరి నెలలోనే అయినా హడావిడి మాత్రం నెల రోజుల ముందే మొదలవుతుంది. సంక్రాంతి ఇంకా 30 రోజుల వ్యవధి ఉందనగా నెలగంటు పెడతారు. అప్పటి నుంచి సంబరాలు మొదలైనట్టే. ఇంటిల్లిపాదికి అంటే పనివాళ్లతో సహా కొత్త బట్టలు తీయడం, పెద్దలకు పెట్టాల్సిన బట్టలు, బజార్లో ఒక్కటే సందడి. సంక్రాంతి ఆఫర్లు, బంపర్ సేల్స్, ఇలా రకరకాల స్లోగన్లతో ఆకట్టుకునే షాపులు, మాల్స్, అన్నింట్లో ఒకటే రష్. పిల్లలకు సెలవులు మొదలు కాగానే గాలిపటాల సందడి, మాంజా దారాలు, రంగురంగుల పతంగులు, పోటీలు, అదో సంబరం. ఈలోగా వీధుల్లో రావమ్మ మహాలక్ష్మి రావమ్మ అంటూ హరిదాసుల ఆగమనం. ఇల్లాలు బియ్యం తెచ్చి వెయ్యగానే కృష్ణార్పణం అంటూ చేసే ఆశీర్వాదం అదో సాంప్రదాయం. అన్నట్టు సంక్రాంతికి కొత్త సినిమాలు. పూర్వం రోజుల్లో ఎన్టీఆర్, అక్కినేని, కృష్ణ, శోభన్ బాబు, కృష్ణంరాజు సినిమాలు వస్తే ఆ సినిమాలకు సంబంధించి భారీ కటౌట్లు, వాటికి దండలు. టికెట్ సంపాదించి సినిమా చూస్తే అదో ఘన విజయం. ఇక పండుగ దగ్గరికి వస్తుందనగా రైళ్ళు, బస్సుల్లో పెరిగే రద్దీ, టికెట్ల కోసం ఇక్కట్లు, ఏదైనా ప్రయాణం ఆగేది కాదు. దొరికిన ఏదో ఒక వాహనం పట్టుకొని ఊరు చేరడం, అది ఒక గెలిపే. ఆ రోజు రానే వస్తుంది. ముందుగా భోగి. ముందుగానే సిద్ధం చేసుకున్న కర్రలు వీధిలో ఒక చోట చేర్చి మంట వేస్తే వీధి జనం పిల్లా పాపలతో సహా పిడకల దండలు పట్టుకొని రావడం. భోగి సంబరం. మంట హడావిడి పూర్తి కాగానే మగాళ్ళంతా చీట్ల పేక హడావిడికి శ్రీకారం. ఆడాళ్ళేమో మగాళ్ళకి కావలసిన తినుబండారాలు సరఫరా చేస్తూ తెల్లారితే సంక్రాంతి పండక్కి అవసరమైన ఏర్పాట్లలో నిమగ్నం అవుతారు. సంక్రాంతి రోజున తెల్లారే హడావిడి మొదలు. అందరూ తలస్నానాలు, కొత్త బట్టలు, పూజలు, పెద్దల నుంచి ఆశీర్వాదాలు, పేకాటలు, సినిమాలు. అది కదా అసలైన పండుగ వాతావరణం. కళ మర్నాడు కనుమ. ఇది పూర్తిగా రైతన్నల సంబరం. పశువులకు, నాగళ్లకు పూజలు చేసి పాడి పంటలు బాగుండాలి అని కోరుకోవడం ఆనవాయితీ. మర్నాడు ముక్కనుమ. పల్లెల్లో దుమ్ముల పండుగగా పిలుచుకుంటారు. 3 రోజుల పాటు పూర్తి శాకాహార తినుబండారాలకే కట్టుబడిపోయి ఉండే మాంసాహారులు ఆ రోజున ప్రత్యేక మాంసాహార వంటకాలతో కడుపారా బువ్వ తిని పండుగ మాజాన్ని ఆస్వాదించి వాతాపి జీర్ణం అంటూ పండుగ హడావిడికి ఫుల్ స్టాప్ పెట్టి మర్నాటి నుంచి ఎవరి పనుల్లో వారు పడేందుకు ఉద్యుక్తులవుతారు. మంచు జల్లు తెరిచే పూల కళ్ళు, గొప్పెమ్మల తలపై పువ్వులు వర్ధిల్లు. పట్టు పరిగెడి కట్టి సుక్కల వరసలు పెట్టి సక్కని ముగ్గులు కట్టి వచ్చేనే సంక్రాంతి. కోడితో పందెము కట్టి ఎట్లతో పరుగులు పెట్టి ఊరే ఉరకలు వేసే ఉత్సవమే సంక్రాంతి. రంగుల పుట్టిల్లు తెలుగులో గిల్లు, ముగ్గులతో వాకిట విరిసే హరివిల్లు. మంచు జల్లు తెరిచే పూల కళ్ళు, గొప్పెమ్మల తలపై పువ్వులు వర్ధిల్లు.
చేసే భోగి మంట, కొత్త అల్లుళ్ళతో కోనసీమ మురిసెనంట. దేశ విదేశాల్లో ఉన్న తెలుగు బిడ్డలంతా ఊరిని తలుచుకొని తన్మయమే చెందెనట. ఆట పాటలకే పట్టం కట్టి సంతోషాలకే శ్రీకారం చుట్టి తరలి తరలి వచ్చనదిగో సంక్రాంతి. ప్రేమల చిరునామా రాయలసీమ, అనురాగాల రాగం పాడేనమ్మా. పసిడి కోనసీమ పంట చేల నడుమ, పరువాల గోదావరి పారేనమ్మా. పంటలు కానుక ఇచ్చి రైతుల కలలను తీర్చి పల్లెకు సరదా తెచ్చే పండుగ ఈ సంక్రాంతి. పచ్చి పాల జల్లు పచ్చని పొదరిల్లు, పైరులతో పల్లెలన్నీ విలసిల్లు. మంచు పూల జల్లు పరిమళాలు జల్లు, వేలాది పూల కల్లాపిని జల్లు. ఏరువాక ఎదల మీద పంటలు తీసి సంచార జాతికింత దానం చేసి, గోమాత భూమాతల పూజలు చేసి, హరిదాసుల కీర్తనలు గానం చేసి. నల్లని నువ్వులేమో పెద్దలకు తర్పణము, బొమ్మల కొలువులోన కొలువు తీరే పసితనము. పసుపు కుంకుమలే పడతులకు వాయనము, గగనం తాకునమ్మ గాలిలోన పతంగము. స్వర్గానికి భూమి తెరిచిన ద్వారం, ఉత్తర దిక్కున బాణుడి సంచారం. తెలంగాణ ఆంధ్రులకు చెరిపెను దూరం. రంగుల పుట్టిల్లు తెలుగులో గిల్లు, ముగ్గులతో వాకిట విరిసే హరివిల్లు. కురిసె మంచు జల్లు తెరిచే పూల కళ్ళు, గొప్పెమ్మల తలపై పువ్వులు వర్ధిల్లు. పట్టు పరిగిణి కట్టి సుక్కల వరసలు పెట్టి, సక్కని ముగ్గులు కట్టి వచ్చేదే సంక్రాంతి. కోడితో పందెము కట్టి ఎడ్లతో పరుగులు పెట్టి, ఊరే ఉరకలు వేసే ఉత్సవమే సంక్రాంతి. రంగుల పుట్టిల్లు తెలుగులో గిల్లు, ముగ్గులతో వాకిట విరిసే హరివిల్లు. కురిసె మంచు జల్లు తెరిచే పూల కళ్ళు, గొప్పెమ్మల తలపై పువ్వులు వర్ధిల్లు. సంక్రాంతి వచ్చిందే తుమ్మెదా, సరదాలు తెచ్చిందే తుమ్మెదా. కొత్త ధాన్యాలతో కోడి పంజాలతో ఊరే ఉప్పొంగుతుంటే, ఇంటింత పేరంటం, ఊరంతా ఉల్లాసం. కొత్త అల్లుళ్ళతో కొంటే మరదళ్ళతో పొంగే హేమంత సిరులు.
మంచి మర్యాదని పాప పుణ్యాలని నమ్మే మన పల్లెటూళ్ళు న్యాయం మా శ్వాసని ధర్మం మా బాటని చెబుతాయి స్వాగతాలు నీతి నిజాయితీ మాసిపోదు మచ్చలేని మనసు మాది మంచి పెంచు మమత మాది ప్రతి లోపం మరియు సరదాలు తెచ్చిందే తుమ్మెదా గంటా తాళాలతో మేజువాణి చూడు మధ్యళ్ళని మోగిపోని సంక్రాంతి వచ్చిందే తుమ్మెదా కొత్త ధాన్యాలతో కోటి పంచాలతో ఊరేగు పొంగుతుంటే ఊరంతా